بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އޮނަ 30 މިނެޓް މި ސިލްސިލާގެ 11 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފްގެ އިންޓަރނެޓް ރޭޑިއޯ، އެއީ ރޭޑިއޯ ސަލަފްގެ ފަރާތުން ތައްޔާރުކޮށްފަ ޕްރޮގްރާމެއް. އަދި މިރޭ އަޅުމެންނާއެއްކޮށް މިއިންނެވީ އައްޝައިޚް މުޙައްމަދު ސިނާން. އަޅުމެންގެ މި މިރޭގެ ޚާއްޞަ މައުޟޫޢަކީ ރިބާގެ ހިތި ނަތީޖާ. މި ޚާއްޞަ މައުޟޫޢުގަ އެކި އެކި މައުލޫމާތު ދެއްވުމަށްޓަކާ އަޅުމެންނާއެއްކޮށް މިރޭ ޝޭޚް ސިނާން މިއިންނެވީ. ޝޭޚް، އަޅުގަނޑު ބައެއް ސުވާލުތައް ފަހުން ދަންނަވާނަން. ޝޭޚް މި މައުޟޫޢުގަ ކުރިއަށް ވަޑައިގަންނަވާ. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. އަދި ރިބާގެ މި މުޢާމަލާތަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަ މުޢާމަލާތެއް. މި އެ މުޢާމަލާތަކީ އެއީ އަޅުގަނޑުމެން ހަމައެކަނި މި ޒަމާނަކު ނޫން، އޭގެ ބަދަލުގަ ޖާހިލީ ޒަމާނުގަ އަދި ހަމަ އެފަދައިން މިހާރު ވެސް ފުޅާ ދާއިރާއެއްގަ ކުރެވެމުންދާ މުޢާމަލާތެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ޚާއްޞަ ގޮތުގަ ތަފާތު އެކި ނަންނަމުގަ އެބަދޭ ކުރިއަށް. އެއަށް ބައެއް ފަހަރަށް ފައިދާއޭ ކިޔާފާނެ، އަނެއް ބައި ފަހަރަށް އެއީ މި ލޯނޭ ކިޔާފާނެ، ނުވަތަ އެފަދަ އެހެން ވެސް މި އަދި ނަންނަމުގަ މި އަދި ރިބާގެ މުޢާމަލާތް ކުރިއަށް މި އަދި އެބަދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެކި ތަންތަނުގަ ބަޔާން ކުރައްވާފައި ރިބާގެ ނުބައިކަން، ރިބާގެ މުޢާމަލާތް ނުކުރުމަށް، ރިބާ ކާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ނުވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގާފައި. އަދި ހަމަ އެފަދައިން އެފަދަ މީސްމީހުންނަށް ލިބޭނެ ޢަޛާބުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ އެބައިމީހުން ހުރި ނުރައްކާތެރިކަމުގެ ވާހަކަ ބަޔާންކޮށްދެއްވާފައި. އަދި ހަމަ އެފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވެސް ބަޔާންކޮށްދެއްވާފައި. އެފަދަ މީސްމީހުންނަށް އަދި ރިބާ ކައިއުޅޭ މީސްމީހުންނަށް އެމީހުންނަށް ކަށްވަޅުގައިވެސް އެމީހުންނަށް ޢަޛާބު ލިބޭކަން، އެމީހުންނަށް ލިބޭ ޢަޛާބުގެ ވާހަކަ ވެސް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފައި. އެހެންކަމުން ރިބާ ކައިއުޅުމަކީ އެއީ އޭގެ ސަބަބުން ހަމައެކަނި އެ ރިބާގެ މުޢާމަލާތް ކުރާ މީހާގެ އިތުރަށް އަދި މުޖުތަމަޢަށް އަދި ހަމަ އެފަދައިން އެހެން ވެސް ފަރުދުންނަށް އޭގެ ސަބަބުން ގެއްލުމާ ހަލާކު ކުރިމަތިވާނެ ކަމެއް ކަމަކީ. އާދެ، ޝުކުރަން، ޖަޒާކަﷲ ޚައިރަން ޝޭޚް މުޙައްމަދު ސިނާން. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ އޮނަ 30 މިނެޓް މި ސިލްސިލާގެ 11 ވަނަ ޕްރޮގްރާމް. އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މި އިންނެވީ މުޙައްމަދު ސިނާން، އައްޝޭޚް މުޙައްމަދު ސިނާން. ޝޭޚް، އަޅުގަނޑު ހަމަ އެއް ސުވާލު ދަންނަވާނަން. މި ރިބާޔާ ގުޅޭ ގޮތުން އަޅުމެންގެ މި ދީނުގަ ވަރަށް މި ބޮޑެތި ޢުޤޫބާތްތައް ލިބޭ ގޮތަށް އަޅުމެންނަށް މެސެޖްތައް އައިސް މި ހުންނަނީ. އިނގޭތޯ؟ އެންމެ އަޅުމެންނަށް ތަންކޮޅެއް ނޫން، ވަރަށް ބޮޑަށް އެއްކަލަ މި ފަސޭހަ ލުއި އެހާ ބޮޑު ކަމެއް ގޮތުގައެއް ނޫން. ރިބާގެ މުޢާމަލާތް ނޫނީ ރިބާއޭ މިހެން އެއްކަލަ މި އަޑު އިވުނީމަސް ކަންފަތްތަކަށް އިވެނީކީ އެހާ ބަރުކޮށެއް ނޫން އަސްލުގަ މިހާރު. އަސްލު ކީއްވެގެންތޯ މިހާ ބޮޑަށް މި ލުއިވެގެން މި އުޅެނީ؟ އާދެ، މި ހަގީގަތުގަ މީގެ އެންމެ މުހިއްމު، މި އެންމެ ބޮޑު ސިއްރެއް ގޮތުގަ ފާހަގަކުރެވޭ ކަމަކީ އެއީ ރިބާގެ މި ލަފުޒު އަޅުގަނޑުމެންގެ ތެރެއިން ގޮސްވަނީ. މާނައަކީ އެހެން ނަމެއް ބޭނުން. މި ހަގީގަތުގަ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވާ ގޮތުގައި ޝައިޠާނާ ބޭނުންކުރާ އުކުޅެއް އެއީ މި އަދި ނުބައި ކަންތައް ރީތި ކަންތައްތައް ގޮތުގަ ދެއްކުން. އަޅުގަނޑުމެންނަށް އެކަމަށް ދަލީލު ލިބެނީ އާދަމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ގަހަކުން ކެއުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވެވި. އެހެނަސް ޝައިޠާނާ އައިސް އޭތި ރީތިކޮށްދިނީ އެގަހަކީ އެއީ މި އެގަހުން މީހަކު ކައިފި ކަމުގަ ވާނަމަ އަބަދުގެ އަބަދަށް މި އެމީހާ ސުވަރުގޭގަ އުޅޭނެ މި އަދި ސަބަބެއް ކަމުގަ އެކަންކަން މީހާގެ ދައްކައިދިނީ. އެހެންކަމުން އަޅުގަނޑުމެން ތެރޭ ގިނަ ފަހަރަށް ކޮބާ ރިބާ ބޭނުންވާ މީހުން އަންނާށޭ، ނުވަތަ ރިބާގެ މުޢާމަލާތް ކުރަން އަންނާށޭ. އެހެން ބުނެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ތެރޭ ނުދާނެ އެކަކު. އެހެން ނަމަވެސް އޭގެ ނަން ކުރިން ދެންނެވިހެން އަޅުގަނޑުމެން ތެރެއިން ވަނީ އެ ނަން އެހެން ނަންނަމަށް ބަދަލު ކުރެވިފަ ވަނީ. މިސާލަކަށް ކުރިން ދެންނެވި ފަދައިން ފައިދާއޭ ކިޔާފާނެ. މީ އަޅުގަނޑުމެން އަހަރުމެންނަށް ވާ ފައިދާއެކޭ. ނުވަތަ ކަންކަން ކުރުމުގަ އެ ކަންކަންތައް މިސާލަކަށް ލޯނު އަޅުގަނޑުމެންގެ ތެރެއިން އާންމު ގޮތެއްގަ މި ކުރެވެނީ ލޯނޭ މި ކިޔަނީ. ނުވަތަ ދަރަންޏަށް ލިބޭ ފައިސާއެއް. ނުވަތަ މިފަދަ ނަންނަން، މާނައަކީ ރިބާގެ ސީދާ އެ ނަން އަޅުގަނޑުމެންގެ ތެރެއިން ހަގީގަތު ގޮސްފަ ވަނީ. އޭގެ ސަބަބުން އަޅުގަނޑުމެން ތެރެއިން އާންމުކޮށް އާންމު މީހުންނަށް ގިނަ ފަހަރަށް ނޭނގެ ކޮބާކަމެއް ރިބާއަކީ، ރިބާ ވަންނަނީ ކިހިނެއްކަން، އަދި ރިބާގެ މުޢާމަލާތަކަށް މި ވަނީ ކިހިނެއްކަން ވެސް އަޅުގަނޑުމެން ގިނަ ފަހަރަށް ހަގީގަތުގަ ހޯދާ ނުލެވޭ. ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ކަމެއް ގިނަ ފަހަރަށް ފެންނަނީ. މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭގަ ތަފާތު އެކި އަދި ރިބަވީ ލޯނުތައް އަދި މި އަދި ރިބާ ހިމެނޭ ލޯނުތައް އެބަވޭ ތަފާތު ނަންނަމުގަ. މިސާލަކަށް ކިޔެވުމަށް ދޫކުރާ ލޯނު، ނުވަތަ މި ވިޔަފާރި ފެށުމަށްޓަކާ ބޭނުންކުރާ ލޯނު، ނުވަތަ އެނޫންވެސް އެކި އެކި ވިޔަފާރިތަކަށާ އެކި އެކި އެހެން ވެސް ކަންތައްތަކަށް ތަފާތު ލޯނުތައް ދޭ ވާހަކަ އަޅުގަނޑުމެންގެ ތެރޭގަ އައިސްފަވަނީ. އެހެންކަމުން ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ މިސާލަކަށް އެ ފައިސާ ބޭނުންކޮށް އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކުރެވޭތަން. މިސާލަކަށް ގެއަޅަން ދޫކުރާ ލޯނު. އޭގެ ސަބަބުން އަޅުގަނޑުމެން ހިޔާލާ ފިކުރު އަންނަނީ އެ ސަބަބުން ގެ ހެދޭނެ، ގެ ރީތިކޮށް ގޭގަ އުޅެވޭނެ. މި މިސާލަކަށް ކިޔަވަން ދޫކުރާ ލޯނު ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން ކިޔެވޭނެ. އެހެން ކޮބާހޭ މައްސަލައަކީ؟ އެހެންވީމަ، ރިބާޔާ ދޭތެރޭގަ އޮންނަ ބިރުވެރިކަމުގެ އިންނަ ބައި އެއްފަރާތަށް ޖައްސާލާފަ، އެ ލިބޭ ކޮންމެސް މާލީ މަންފާޔަކާ ދިމާލަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ދެވެނީ. އެއީ ބައެއް ފަހަރަށް އެއީ ރިބާކަން އެނގި، އަނެއް ބައި ފަހަރަށް އެއީ ރިބާގެ ނަން މި ކުރީ ބަޔާން ކުރި ފަދައިން އެ ނަމަކަށް ބަދަލުވެފަވާތީ އާންމު މީހުންނަށް ނޭނގުމުގެ ސަބަބުން އަނެއް މި ދަނީ އެ ދިމާލަށް މި ދަނީ. އަނެއް ބައި ފަހަރަށް މި އަޅުގަނޑުމެން ތެރޭ ހަމަ ވިސްނާލަން ޖެހޭ ކަމެއް، ބައެއް ފަހަރަށް އިންޓަރެސްޓު ވަރަށް ކުޑަކޮށް، މިސާލަކަށް މި އިންޓަރެސްޓު ވަރަށް ކުޑަވީމަ ބައެއް ފަހަރަށް ކިޔާ ލުއި ލޯނޭ ވެސް އެބަ ކިޔާ ބައެއް ފަހަރަށް. އެހެން އޭގެ ސަބަބުން ހަގީގަތުގައި މި ކިތަންމެ ކުޑަވިޔަސް، މިސާލަކަށް 0.001% ވިޔަސް ހަމަ ރިބާ ވާނީ، ހަމަ އަދި ރިބާ ގޮތުގަ ވާނީ ކިތަންމެ ކުޑަ މިންވަރެއް ހިމެނުނު ކަމުގަ ވީނަމަވެސް، އަދި އެފަދަ މީހަކުވެސް ވެގެން ދާނީ އެއީ އެފަދަ މުއާމަލާތް ކުރާ މީހެއްގެ ތެރޭ، އެފަދަ މުއާމަލާތް ކުރާ މީހުންގެ ތެރޭ ހިމެނިގެން ދާނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިބައިން އައިސްވޭ، لعن الرسول صلى الله عليه وسلم آكل الربا وموكله وكاتبه وشاهديه. މާނައަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލަޢުނަތް ލެއްވެވިއޭ ރިބާ ކާ މީހާއަށްވެސް، އަދި ރިބާ ކާން ދޭ މީހާއަށްވެސް. އޭގެ މާނައަކީ ލޯން ނަގާ މީހާ، ލޯން ނަގާ މީހާ މި ކާން ދޭ މީހާ ލޯން. އަދި އެފަދައިން އޭގެ ލިޔެކިޔުންތައް ބަލަހައްޓާ މީހާއަށްވެސް. މާނައަކީ ކޮމްޕިއުޓަރުން އެންޓާ ކުރުން ވިޔަސް ނުވަތަ ފޮތެއްގެ ލިޔުން ކަމުގަ ވީނަމަވެސް. އަދި وشاهديه. އަދި އެކަން މި މާނަ އެ މުއާމަލާތް ކުރެވޭ ހިނދު ހެކިވެރިވާ ހެކިންނަށްވެސް. އެހެންވީމަ، ރިބާގެ މުއާމަލާތް ކުރިން ދެންނެވިފައި މި ވަރަށް ހިތި ނަތީޖާ ގޮތުގަ މި ފެންނަނީ. އެއީ ސަބަބަކީ ހަމައެކަނި ރިބާ ކާ މީހާއަކަށް ނޫން ގެއްލުން މި ލިބެނީކީ. އޭގެ ބަދަލުގަ ރިބާ ކާ މީހާއަށާ، ރިބާ އެ ކާން ދޭ މީހާއަށާ، އަދި އެފަދައިން އޭގެ ލިޔެކިޔުންތައް ބަލަހައްޓާ މީހާއާ، އަދި އެފަދައިން ހެކިވެރިންނަށްވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ލަޢުނަތް ލައްވާފަ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލަޢުނަތް ލައްވާފަވާ މީހަކީ ހަގީގަތުގައި އަބާއްޖަވެރި ގޮތުގަ ވެގެންދާނެ. އެހެންވީމަ ރިބަވީ ލޯނު މިސާލަކަށް ދޫކުރާ ބެންކަކަށް ވެއްޖެ ހަމަ ވަރަށް ގިނަ މުވައްޒިފުން ވެސް ހަމަ އޭގަ ތެރޭގަ ޝާމިލު ވާނެ ދެއްތޯ؟ ހަމަ ތި ވިދާޅުވާ ގޮތުން ވެއްޖެ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ މިފަދައިން އައިސް ވަނީ ހަމައެކަނި މި ކުރިން ދެންނެވިފައި އެ ލިޔެކިޔުންތައް ބަލަހައްޓާ މީހުންނަށް ވެސް އެކަމުގެ ލަޢުނަތް އެމީހުންނަށް އަންނާނެ ކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޙަދީޘްފުޅު ކުރައްވާފަ. އަދި އެފަދައިން ކުރިން ދެންނެވި ފަދައިން މި ރިބާ ކަމަކީ މި ވަރަށް ބޮޑެތި ގެއްލުމާ ހަލާކުވެރި ކަމެއް އެކަމަކީ. އެއީ އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރިބާ ކާ މީހުންނާ ބެހޭގޮތުން ވަޙީ ކުރައްވާފައި، الذين يأكلون الربا لا يقومون إلا كما يقوم الذي يتخبطه الشيطان من المس. ރިބާ ކާ މީހުން ޤިޔާމަތްދުވަހު އެބައިމީހުން ކަށްވަޅުތަކުން ތެދުވެގެން ނާންނާނެ. އެފަދަ މީސްމީހުން އަންނާނީ މި ޝައިޠާނާ އެފަދަ މީހެއްގެ ގައިގަ ބީހިފާވާ ފަދަ ގޮތަކަށޭ. އަޅުގަނޑުމެން އެނގޭނެ ޝައިޠާނަކު މީހެއްގެ ގައިގަ ބީހިއްޖެޔާ ވާނެ ގޮތް. ނުވަތަ އަޅުގަނޑުމެން ކިޔަނީ ޖިންނި މޮޔަވުމޭ އެބަ ކިޔާ. އެފަދަ މީހަކު އުޅޭ ގޮތް އަޅުގަނޑު ބަލާލީމަ އެނގޭނެ. އެހެންވީމަ ޤިޔާމަތްދުވަހު އެމީހާގެ އަބާއްޖަވެރިކަމަށް ދަލީލު ކުރާ ކަމެއް ހުރިހާ އެންމެންނަށް އެކަން އެނގޭނެ. އެފަދަ މީހަކު އަންނަ ގޮތުން އޭނައަކީ އެ ދުނިޔޭގަ އުޅުނުއިރުގަ ރިބާގެ މުއާމަލާތްކޮށް ރިބާ ކައި އުޅުނު މީހެއްކަން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތު މި އަދި އެފަދައިން އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާ އެފަދަ މީހުންގެ ސިފަ ޤިޔާމަތް ދުވަހު އަންނާނެ ގޮތުގެ ވާހަކަ މީހުންގެ އަބާއްޖަވެރިކަމުން އެ ދަލީލު އެ ކުރޭ. މި މިސާލަކަށް މި ރިބަވީ ލޯނެއް އެހެން ނަގާއިރުގަ އެގްރިމެންޓްތަކާ އެއްޗެއްސަ ހަމަ ހަދާފަ އެއްތޯ ނަގާނީ. ދެން ބައެއް މީހުން މި ބުނަނީ މިވެނި މުއްދަތެއްގެ ފަހުން އެ ނުދެއްކިއްޖާއޭ މި އިތުރު މި ވަނީ. އެހެންވީމަ އެ މުއްދަތު ކުރިން ދައްކާނަމޭ އަހަރެމެން. އެހެން ވެއްޖިއްޔާ ކިހިނެއްތޯ ވާނީ؟ އަދި ހަގީގަތް ދަންނަ ކުރިން ދެންނެވި ފަދައިން މިސާލަކަށް އެ މި އާންމު ގޮތެއްގަ މިސާލަކަށް ކޮންވެންޝަނަލް ބޭންކްތަކުގަ ހަމަ އަބަދުވެސް އިންނާނެ އޭނަ އިންޓްރެސްޓް ޕަސެންޓެއް އިންނާނެ. އެ އަބަދު އަރަމުން ދާނެ. އެ އަދި އިތުރުވާނެ، އަދި އަހަރުން އަހަރަށް އިތުރުވާ ވަރަކަށް އިތުރުވަމުން ދާ އެއްޗެއް ގޮތުގަ އޭނަ މިސާލަކަށް 12.5% ވެއްޖެއްޔާ އެއް އަހަރު ނިމިފަ އަނެއްކާވެސް ބާކީ ހުންނަ އެއްޗަކަށް އަނެއްކާވެސް އިތުރުވާނެ. އެގޮތުގެ މަތީގަ މި ދަނީ ހަގީގަތުގަ އެ މި ރިބާގެ މުއާމަލާތް މި ކުރިއަށް މި ދަނީ. ހަގީގަތު މީގެ އެންމެ ބޮޑު ހިތާމައެއް އަޅުގަނޑު ފާހަގަކޮށްލާނީ. ގިނަ ފަހަރަށް މި ވާގޮތަކީ އަސްލު ކާފަރު ގައުމުތަކުގަ އެމީހުންނަކީ ރައްބެއް ރަސޫލެއް އެއްވެސް ޝަރީއަތެއް މިއްލަތެއް ގަބޫލުކުރާ މީސްމީހުންނެއް ނޫން ގިނަ މީހުންނަކީ. އެއީ އޭގެ ބަދަލުގަ އެމީހުން އަބަދުވެސް މި އެމީހުންގެ ވިސްނުމާ ފިކުރު މި އިންނަނީ އެމީހުންނަށް ފައިދާ ހާސިލު ކުރެވޭނެ ގޮތަކަށް. އެމީސްމީހުން ހަދާފަ ހުންނަ މި ގަވާއިދުތައް، އެމީހުން ހަދާފަ ހުންނަ އެގްރީމެންޓުތައް، އެމީހުން ގެންގުޅޭ އުސޫލުތައް އަޅުގަނޑުމެން ބަލާލުމެއް ނެތި އަޅުގަނޑުމެންގެ ތެރެއިން އޭތި ގެނެސް މި ފިޓު ކުރަނީ. އެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް އޭތި ބަދަލު ކޮށްލެވިދާނެ އަޅުގަނޑުމެން އިސްލާމީ އުސޫލާ އެއްގޮތްވާ ގޮތުގެ މައްޗަށް. އެހެންނަމަވެސް އޭގެ ބަދަލުގަ ހަމަ އޭތި ގެންނަ ގޮތަށް ގެނެސް އަޅުގަނޑުމެންގެ ތެރެއަށް މި ފިޓު ކުރަނީ. އެހެންވެ ފިޓު ކުރީމަ ވާގޮތަކީ އޭގަ ކުރިން ދެންނެވި އެމީހުންނަކީ އެއީ މި އަޅުގަނޑުމެން އިސްލާމީ ޝަރީއަތަށް ބަލާ ބައެއް ނޫން، ނުވަތަ އެފަދަ ކަމެއް ކުރާ ބައެއް ނޫން އެމީހުންނަކީ. އަދި އެފަދައިން އޭގެ ތެރެއިން ގިނަ މީހުންނަކީ އެއްވެސް ދީނަކަށް ބަލާ މީސްމީހުންނެއް ނޫން. ހަގީގަތުގަ އެމީހުން އަމިއްލަ ދީނަށް ވެސް އެމީހުން ގިނަ ފަހަރަށް އެކަހަލަ ކަންތަކުގަ ރިއާޔަތް ނުކުރެވި ހުންނާނެ. އެހެންވީމަ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ގެނެސް އޭތި އަޅުގަނޑުމެން ތެރެއަށް ލީމަ ވާގޮތަކީ އަޅުގަނޑުމެން އިސްލާމް ދީނާ ފުށުއަރަނީ. ފުށުއެރީމަ ދެން މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު މިސާލަކަށް ތި ޙަރާމޭ ތި ހުއްދައެއް ނުވާނޭ ބުނީމަ ދެން ގިނަ ފަހަރަށް ބުނަން ގަބޫލު ނުކުރެވިފަ. މި ހަގީގަތުގަ އަޅުގަނޑު ދެން ކިހާ ދެން އުނދަގޫ ކަމެކޭ، ތިމަން ބޭނުމޭ ގެވެސް ހަދަން، ކިޔަވަން ވެސް ބޭނުމޭ، އިތުރު ގޮތެއް ނެތޭ ދެން މި. ދެން ކޮން ގޮތެއް އޮތީ؟ ކޮން ގޮތެއްހޭ އޮތީ؟ އެހެންވީމަ، އެ އަޅުގަނޑުމެން އެފަދަ މި އުސޫލުތަކާ، އެފަދަ ގަވާއިދުތަކާ، އެފަދަ މުއާމަލާތްތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ގެންނައިރު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ، އަޅުގަނޑުމެން އިސްލާމް ދީނާ ތަޢާރުޟުވާ ފަދަ މުއާމަލާތެއްތޯ ނުވަތަ ނޫންތޯ. އަދި އެ ތަޢާރުޟުވާ ފަދަ ކަމެއް އޮތިއްޔާ އެ ރަނގަޅު ގޮތަށް އަޅުގަނޑުމެންނަށް ބަދަލުކޮށްލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެކަން އޭރަށް ހަގީގަތުގަ ވަރަށް އަޅުގަނޑުމެން ވިސްނާލާފިކަމަށް ވަރަށް ފަސޭހައިން އޭތި ބަދަލުކޮށްލެވޭނެ ރަނގަޅު ގޮތަކަށް. އެހެންވެ އަޅުގަނޑުމެން ފެނިގެންދާނެ މިހާރު އިސްލާމިކް ބޭންކްތައް ކުރިއަށް ދާ ގޮތް ނުވަތަ އެފަދަ އުސޫލުތައް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. ހަމަ ވަރަށް ފަސޭހަކަމާއެކީގަ އެހެން ގޮތަކަށް ބަދަލު ކޮށްލީމަ އޭގެ މަންފާޔާ ފައިދާވެސް ބޮޑުކަން މީ މިހާރު ދުނިޔޭގަ އެކަންކަމާ މެދުގަ ހުދު ކާފަރުން ވެސް އެކަމާ މެދުގަ އެއްބަސްވާ ކަންތައްތަކެއް. އަދި އަޅުގަނޑުމެން މިވަގުތު ކުރިއަށް މި ގެންދަނީ ރޭޑިއޯ ސަލަފްގެ ފަރާތުން ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމް، 29 މިނެޓުގެ 11 ވަނަ ޕްރޮގްރާމް. މިރޭގެ ޚާއްޞަ މައުޟޫޢަކަށް ހަމަޖެއްސިފަ މިއޮތީ ރިބާގެ ހިތި ނަތީޖާ. އަޅުގަނޑުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މިއިންނެވީ އައްޝޭޚް މުޙައްމަދު ސިނާން. ޝޭޚް، ދެންމެ ޝޭޚް ތި ވިދާޅުވި އިސްލާމިކް ބޭންކްތަކުގެ ވާހަކަ އިނގޭތޯ. މި ސޭވިން އެކައުންޓް އިނގޭތޯ؟ ސޭވިން އެކައުންޓް އެބަ ހުރި މި ހަމަ ހުރިހާ ބޭންކުތަކެއްގެވެސް، އިސްލާމީ ބޭންކުތަކުގެވެސް އެބަ ހުރި ސޭވިން އެކައުންޓް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިވަނީ ސޭވިން އެކައުންޓުގެ އިތުރުވާ ބައިވެސް އެއީ ވަހަކި ރިބާގެ ތެރެއިންނޭ މި ހިމެނެނީ. ދެން ސޭވިން އެކައުންޓް މިސާލަކަށް އިސްލާމިކް ބޭންކުގައި އިންނަ ސޭވިން އެކައުންޓާ ކޮބާ ތަފާތަކީ؟ އާދެ، މީގަ މިހާރު އެބައި ތަފާތަކެއް. ދެން އަޅުގަނޑު މިސާލަކަށް ބައެއްފަހަރު އިސްލާމިކް މިސާލް ބޭންކުތަކުގަވެސް އަދި ބައެއްފަހަރަށް ބައެއް މުއާމަލާތް ބަރާބަރު 100% އަދި އިސްލާމްވެސް ނުވެދާނެ. އެކަމަކު އޭގެ ބޭނުމަކީ ވީހާވެސް ޙަރާމް ބައި ވީހާވެސް ކުޑަކުރުން. އެވެސް ލައްކަ ވަރެއް ކަންނޭނގެ އެއީ ޙަރާމް އެއްޗެއް ސީދާ ވުމަށްވުރެން އެއަށްވުރެން ތަންކޮޅެއް ކައިރި ކުރުން ނުވަތަ އެއަށްވުރެން ވީހާވެސް ޙަރާމް ކަންތައް ވީހާވެސް ދުރުކުރެވޭތޯ ބެލުން. މާނައަކީ އެކަމެއް ލުއިކޮށްލުން، ޙަރާމް ކަންތައް ވީހާވެސް ލުއިކުރެވޭތޯ މަސައްކަތް ކުރުން ހިމެނޭ ބައި ލުއިކުރެވޭތޯ ބެލުން. އެގޮތުން މިސާލަކަށް އަޅުގަނޑުމެން ސޭވިން އެކައުންޓްތަކަށް ބަލާ މިސާލަކަށް ކޮންވެންޝަނަލް ބޭންކްތަކުގަ މި އިންނަ ގޮތުން ވެއްޖެއްޔާމު މި އެ މީހާއަށް އެއްވެސް ގެއްލުމެއް ނީންނާނެ. މާނައަކީ ކަމެއްގަ ގެއްލުމެއް އޭނަ ގޮސް ދާނެ އިތުރުވަމުން، އިތުރުވަމުން، އިތުރުވަމުން ދާނެ. އެހެންނަމަވެސް އާންމު ގޮތެއްގަ އިސްލާމް ބޭންކްތަކުގަ މި އިންނަނީ މީހުން ކުރާ މުއާމަލާތްތަކުގަ އެމީހާ ބައިވެރިވަނީ. މާނައަކީ އޭނަ ހިއްސާދާރެއް ފަދަ މީހެއް ގޮތުގަ އެވަނީ. އެހެން ބައެއްފަހަރަށް އޭނަޔަށް މި މިސާލަކަށް އެމީހުން ކުރާ މަސައްކަތަކުން ފައިދާވާ ފަހަރު ފައިދާ ވެދާނެ. ގެއްލުންވާ ފަހަރު މި މިސާލަކަށް ގެއްލުން ވެސް ހިއްސާ ކުރާނެ. އެހެން އެގޮތް މާނައަކީ އޭނަ ހަމަ އެ ހިއްސާދާރު އަޅުގަނޑުމެން މިސާލަކަށް ތިން މީހަކު ހަތަރު މީހަކު ވެގެން މިސާލަކަށް ވިޔަފާރި ހުޅުވަނީ. ހުޅުވައިގެން ހަމަ ފައިދާވާއިރު ފައިދާވާނެ، ގެއްލުންވާއިރު އަދި ގެއްލުން ވެސް ވާގޮތަށް އާދެ އެގޮތަށް މި އިންނަނީ. އެހެން އެއީ އަސްލު އޭގަ ސޭވިން އެކައުންޓް މަސައްކަތް ކުރާ އާންމު އުސޫލަކީ. އެހެންނަމަވެސް މި ކޮންވެންޝަނަލް ބޭންކްތައް ކުރިން ދެންނެވި ފަދައިން އިންނާނެ ގޮތަކީ އެއީ އެމީހުންނަކަށް ގެއްލުމެއް މި މިސާލަކަށް ގެއްލުން ތަޙައްމަލް ގިނަ ފަހަރަކަށް ނުކުރާނެ މި މީހުންނެއް. މާނަ މީހުން ތަޙައްމަލެއް ނުކުރާނެ. އެ ބަދަލުގަ އެމީހުން އިތުރުވާއިރުގަ އެ އިތުރުވާ ޕަސެންޓެއް އަބަދުވެސް އެމީހުންނަށް އިތުރު ކުރަމުން ކުރަމުން މި ގެންދަނީ. އެހެން ހަގީގަތުގައި މި ތަފާތު މިހާރު ކަމެއް ހިއްސާވެގެން ކަމެއް ކުރުމާ، ދެފަ ހިއްސާވެ ކަމެއް ކުރުމުގެ ބަދަލުގަ މި އެކަން ނުކޮށް އޭގެ ބަދަލުގަ އަބަދުވެސް ލާރި އިތުރުވާ ކަމުގަ ވާނަމަ މި އަންނަނީ މައްސަލަ މި އަންނަނީ. ރިބާގެ މުއާމަލާތުގެ ކަންތައްތައް މި އަންނަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ޖެހޭނެ މިފަދަ ކަންތައްތައް މިހާރު ރިބާއަކީ ކޮބައިކަން، ރިބާގެ މުއާމަލާތް ވަންނަނީ ކިހިނެއްކަން. އަޅުގަނޑުމެން ތެރެއިން ބައެއް ބޭފުޅުން ހަމަ ވަރަށް ފަސޭހަކަމާއެކު ހަގީގަތުގައި ރިބާއަކީ މި ކިހިނެއް ވާ އެއްޗެއްކަން ނޭނގޭތީ ކަންނޭނގެ މި ބުނެލަނީ. ކޮބާހޭ ވަކި މިސާލަކަށް ތަފާތަކީ؟ މިސާލަކަށް ހަމަ ގަނެ ވިއްކުމުގަ ވެސް ވަކި ތަފާތަކީ ކޮބާހެއްޔޭ ނުވަތަ އެހެން ގޮތްގޮތުން މިސާލަކަށް ތަފާތަކީ ކޮބާހޭ؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ ތެރެއިން ބަޔަކު އެފަދައިން ހަމަ ބުނާތީ ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވާފަނީ، قالوا إنما البيع مثل الربا. އެބައިމީހުން ބުނޭ، ގަނެ ވިއްކުމަކީ އެ ހަމަ ރިބާއެއް ނުހޭ. އެ ހަމަ އިތުރެއް ވަނީ. އެހެން ނޫންތޯ؟ މިސާލަކަށް ފިހާރާގަ ވެރިމީހާ އެއްޗެއް ގަނެގެން އޭނަ ގެންނަނީ އަގު ހެޔޮކޮށް ގަނެ، މި މިސާ ގެނެސް އަގު ބޮޑުކޮށް މި ވިއްކާލަނީ. އޭނަ ބޭނުންވަނީ ފައިސާ އޭނަގެ މި އޭނަގެ ލިބޭ ފައިދާ މަތިކުރަން. އެހެން އަގު ބޮޑުކޮށް ވިއްކާލަނީ. އޭނަ ހަމަ އެ ޚަރަދު ކުރަނީ، މިސާލަކަށް 10 ރުފިޔާ ޚަރަދުކޮށްފަ އޭނަ 15 ރުފިޔާ މި ލިބެނީ. އެހެން އިތުރެއް ނޫންތޯ ވަނީ؟ އެކަމް މީގެ ތަފާތަކީ މިސާލަކަށް ކުރިން ދެންނެވި ފަދައިން ރިބާ ހިމެނޭ މި ތަކެތި، ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ފައިސާ ކަންނޭނގެ އަޅުގަނޑުމެން ތެރޭގަ އާންމުކޮށް މަޝްހޫރުވެފަ ވަނީ. އޭގެ ބަދަލުގަ އެބަހުރި މިސާލަކަށް ކަދުރު އެއްޗެހި. އެ އަޅުގަނޑުމެން ތެރޭ މާ ބޮޑަކަށް މުއާމަލާތް ކުރެވޭ އެއްޗެއް ނޫން އެއީކީ. އެހެންނަމަވެސް އާންމު ގޮތެއްގަ މި ކުރެވެނީ މި ރަން ރިހި ނުވަތަ އޭގެ މައްޗަށް ބިނާވެފަ އަޅުގަނޑުމެން ފައިސާއިން މި މުއާމަލާތު މި ކުރެވެނީ. އެހެންވީމަ، މި އެކަމަކު ރިބާ މުއާމަލާތް ވަނީ މިސާލަކަށް ފައިސާއެއް ދީފަ ފައިސާއެއް ގެންނައިރުގަ ވަކި ވަރަކަށް ދޭން ބުނާ ކަމުގަ ވާނަމަ އެ ވަންނަނީ ރިބާއެއްގެ ތެރެއަށް. މިސާލަކަށް އަލީ ރަމީޒާ، މިސާ އަޅުގަނޑު ކައިރި ދަންނަވަނީ މިސާ ތިމަން ބޭނުމޭ 1000 ރުފިޔާ. 1000. ދެން އަޅުގަނޑު ބުނަނީ އަޅުގަނޑު ދީފާނަމޭ 1000 ރުފިޔާ. އެހެންނަމަވެސް އެއްމަސް ކޮށްފަ އަންނައިރު ޖެހޭނެ 1500 ރުފިޔާ. އިތުރު 500. އިތުރު 500 ރުފިޔާ. އެހެންވީމަ އެއީ ހަގީގަތުގައި ފަސްކޮށްފަ އިތުރު ކުރާ އިތުރު ކުރުން. ދެން އިންނަނީ މި ހަމަ ވަގުތުން އިތުރު ކުރާ އިތުރު ކުރުން. މިސާލަކަށް ހަމަ ދީފަ އަނެއްކާ ނަގާއިރުގަ މި ހަމަ އިތުރު ކޮށްފަ ނެގުން. މިސާލަކަށް ކަދުރު އެއްޗެއް، މިސާލަކަށް 1 ކިލޯ ކަދުރު ވިއްކީމަ އަނެކަކު ދެނީ 2 ކިލޯ ކަދުރު. އެހެން ވެއްޖެއްޔާމު އެއީ އަންނަނީ ރިބާގެ މުއާމަލާތް ވަދެގެން އަންނަނީ. އެހެންވީމަ މިކަންކަން އަޅުގަނޑުމެން ދަނެގަތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް، މީގެ ތަފާތަކީ ކޮބައިކަން. އެހެން ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރާނީ، "وأحل الله البيع وحرم الربا." އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ގަނެވިއްކުން މިވަނީ ޙަލާލު ކުރައްވާފަ، އަދި ރިބާ މިވަނީ ޙަރާމް ކުރައްވާފަ. އެހެން އަޅުގަނޑުމެންނަށް އޮތީ ކޮބައިކަން ގަނެވިއްކުމަކީ، ކޮބައިކަން ރިބާއަކީ އަޅުގަނޑުމެން ދެނެގަތުން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިބާޔާ ބެހޭގޮތުން ވަޙީ ކުރައްވާފަނީ، "يمحق الله الربا." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިބާ ހަލާކު ކުރެއްވެވީ. އެހެން މާނަޔަކީ، އޭގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިބާގެ މުއާމަލާތް ކޮށްގެން އެ ލިބޭ ފައިދާ ނުވަތަ މި ފައިދާ ނުވަތަ އެ ލިބޭ މި ފައިސާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކު ކުރެއްވެވީ. ވަނީ ހަލާކު ވާ އެއްޗެއް ގޮތުގަ ވަނީ ލައްވާފަ. އެ މާނަޔަކީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ، އޭގެ މާނަޔަކީ އެއީ އޭގެ ބަރަކާތް ކެނޑިގެން ދާނެ، އަދި ޚުދު އޭނަޔަށްވެސް އަދި އޭނަގެ މި އަދި ދަރިންނާ އާއިލާއަށްވެސް އޭގެން މަންފާ ނުކުރާ ފަދަ ގޮތެއް މި އެއްޗެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިބާގެ މުއާމަލާތް ކޮށްގެން އެ ލިބޭ ފައިސާ، އެ ލިބޭ މުދާ އަދި ލައްވަވާނެ ކަމުގަ. އެ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އިނގެން ދާ ކަމެއް، އެ ބައެއް މީހުން މިފަދަ ރިބާ މުއާމަލާތްތައް ކުރަން ހަދާން ގޮސް އެ މީހުން ލިބިފައިވާ ގެދޮރު ގެއްލި، މީހާ އެއްކޮށް މުޅި ބަނގުރޫޓުވެ، އެއްބަޔަކު ގޮސް ހަމަ މި ދަންޖެހޭ ހިސާބަށް ވެސް ބައެއް ފަހަރަށް ކަންތައް ދާ ކަމަކީ އެއީ އަޅުގަނޑު މުޖްތަމަޢު ތެރޭ ފެންނަ ކަމެއް. ޚާއްޞަ ގޮތެއްގަ މިސާލަކަށް މާލޭގަ މިސާ ގެދޮރު މިސާލަކަށް މި އަނެއް އަދި ގެރެންޓީ ގޮތުގަ ބަހައްޓާފަ މި ލޯން ނަގަނީ. ނަގާއިރުގަ މި ލާރި ނުދެއްކުމުގެ ސަބަބުން ގިނަ ފަހަރަށް ގެ މި ނަގަނީ. ގެ ނެގުމުގެ ސަބަބުން ގިނަ ފަހަރަށް އެތައް އާއިލާއަކަށް އޭގެ ސަބަބުން ގެއްލުން ވޭ. އެތައް ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަސް ހިނގާގެން އެބަ. ޝޭޚް، އަޅުގަނޑު ތެރޭގަ ދެން ކޮންމެއަކަސް މި ކަން ވަރަށް ބޮޑަށް ފެތުރި ހަމަ އާއްމުވެ ހަމަ އޮތީ އިނގޭތަ މި ރިބާވީ ލޯނުގެ ކަންތައްތައް. ދެން އަނެއް މި މަސައްކަތް ދާއިރާ ބެލިކަމުގަ ވެސް އަދި ދަނޑުވެރިކަމުގެ ދާއިރާ ބެލިކަމުގަ ވެސް އަދި މަސްވެރިކަމުގެ ދާއިރާ ބެލިކަމުގަ ވެސް އަނެއް ހަމަ ކަންނެލި އޮޑިފަހަރުތައް ހަމަ ވަރަށް މަދުވާނެ އިނގޭތޯ. ހަމަ ލޯނެއްގަ ނުޖެހޭ ހަމަ ކަންނެލި އޮޑިފަހަރު އަޅުގަނޑު ހަމަ ޔަގީން ހަމަ މައުލޫމާތު ލިބިފަ ގޮތުން. ދެން ހަމަ ކިޔެވުމުގެ ދާއިރާ ވެސް ހަމަ އެ ލޯންތައް މިހާރު އެ އޮތީ މިހާރު ވަރަށް ބޮޑަށް ފެތުރިގެން ގޮސް. ދެން ޝޭޚް ތި ވިދާޅުވީ މި ރިބާގަ ޖެހިފަ ތިބޭ މީހުންގެ ހާލަތު އަޅުމެންނަށް މި ނަތީޖާގެ ގޮތުން ހަމަ ވަރަށް ފެނޭ ވަރަށް ގިނަ އެތައް މިސާލަކަށް ވަރަށް މުއްސަނދި މީހުން ހަމަ ވާހަކަ ހަމަ ވަކި ހިސާބަށް ގޮސް ހަމަ ކުއްލިއަކަށް ހަމަ އަޑިއަޅާ ގޮސް ހަމަ ނިކަމެތިވަމުންދާ މަންޒަރުތަކާ އެއްޗެހި ފެނޭ. މި އަދި އޭގެ އިތުރުން ރިބާގެ ކަންތަކާ ގުޅޭ ގޮތުން އަޅުމެންގެ ދީނުގަ އެބަހުރި ހަމަ ވަރަށް ވަޢީދު އައިސް މިސާލަކަށް ހަލާކު މިސާލަކަށް ތި ވިދާޅުވީ. ދެން ގޮސް ހަމަ ނިކަމެތި ވާނެ ކަމަށާ ލަޢުނަތް ލިބިގެން ބަރަކާތް ވެސް ނެތިގެން ދާނެ ކަމަށް. ދެން މި ވަރަށް ވަޢީދުގެ ބަސްތަކެއް އައިސް މިހުންނަނީ. ދެން ބައެއް ބޭފުޅުން ސުވާލު އެބަ ކުރައްވާ އިނގޭތޯ. ރިބަވީ ލޯނުގަ ބޭފުޅުން މަސައްކަތް ކުރަމުން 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 އެބަ ހުއްޓޭ ހަމަ ވަރަށް މައްޗަށް އަރާފަވެސް. އަނެއްހެން މީހުންގެ ދިރިއުޅުމަކަށް މާބޮޑު ބަދަލުތަކެއް ނާދޭ. ވާހަކަ ތީ އެހާ މިސާލަކަށް ދަށްވެގެންނެއް. ހަމަ މައްޗަށް އަރަމުން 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 އެ ދަނީ. ޝޭޚް ކީކޭތޯ ވިދާޅުވީ މިކަމާ؟ އާދެ، ހަގީގަތަށް ދަންނަވާއިރު މިސާލަކަށް ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިސާލަކަށް އަޅުގަނޑުމެން ޙަރާމް ކަމެއް ކުރާހާ ހިނދެއް ކޮންމެ ފަހަރަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކިބައިން އެކަމަށް ޢުޤޫބާތެއް ނުހިއްޕަވާ. އެކަމަށް ޢުޤޫބާތް ކޮންމެ ފަހަރު ހިއްޕަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ތެރޭ ނޫޅޭނެ ފާފައެއް ކުރާނެ މީހަކު. އަޅުގަނޑުމެން ކުރާ ކޮންމެ މިސާލަކަށް ރިބާގެ މުޢާމަލާތް ކުރާ ކޮންމެ މީހެއްގެ މި މިސާލަކަށް އޭނަ ކުރާ ވިޔަފާރި ވަގުތުން ބަނގުރޫޓު ވާނަމަ، ކާކުތޯ އެ މުޢާމަލާތް ކުރާނީ؟ އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ މުޢާމަލާތް ކުރާ މީހުން، އެމީހުން އެ ކުރާ ކަންތައްތައް އެމީހުންނަށް ޒީނަތްތެރިކޮށް، މި އެމީހުންނަށް ރީތި ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން މުއްސަނދި ކުރައްވާ ކަމުގެ ސަބަބުން. އެ ހަގީގަތުގަ އެބައިމީހުން މަގުފުރެދުމުގެ މައްޗަށް މަގުފުރެދުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރު ކުރައްވަވަނީ އެމީހުން އެ ކުރައްވާ ކަންތައްތަކުގެ ސަބަބުން، އެމީހުން އެ ކުރާ ކަންތައްތަކުގެ ސަބަބުން އެ އިލާހު މި ހަގީގަތު އިތުރު ކުރައްވަނީ. އަދި އެފަދަ އެހެން މީހުންނަށް އެއީ ޢިބްރަތެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލައްވަވަނީ. އެހެންވީމަ، އަދި އެފަދަ އިމްތިޙާން، މިސާލަކަށް މި ކުރިން ދެންނެވި ފަދަ ރިބާގެ މުޢާމަލާތެއް ކޮށްފަ ވަރަށް ރީތި ގެ ހެދިދާނެ. އެހެންނަމަވެސް އެއްކަ ރިބާގެ މުޢާމަލާތް ކުރަން ބޭނުން ނުވާ ބޭފުޅަކަށް އަދި ހުރެދާނެ ގެ ނެހެދި. މި ހަގީގަތުގަ އަޅުގަނޑުމެން ދުނިޔޭގެ އިމްތިޙާނަކީ މީ ނޫންތޯ؟ ހަގީގަތު އިމްތިޙާނަކީ މީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާވޮޑިގެން ނުވާ ކަމެއް ކުރަން އަދި މީހާ ހިތްހަމަ ނުޖެހި، އޭނައަށް ލިބެން އޮންނަ ފައިދާއެއް ﷲ އަށްޓަކާ ދޫކޮށްލުން. މާނަ އޭނަ އެބަ ގެ ހެދެން މިސާލަކަށް ރިބާގެ ލޯނެއް ހޯދައިގެން ނުވަތަ އެފަދަ ކަމެއް ކޮށްގެން. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ޙަރާމް ކުރެއްވީތީ އެކަމުން ދުރުވެ އެއްކިބާވަނީ. މި ހަގީގަތުގެ އީމާންކަމަކީ، މި ހަގީގަތު ކިޔަމަންތެރިވުމަކީ. އެ ﷲ ސުބްޙާނަހޫ ނުރުއްސަވާ ގޮތަކަށް މީހާ ކުރިއަށް ނުދިޔުން. އަދި އެ ފައިދާ ވިޔަސް ކުރިން ދެންނެވި ފައިދާ ވާކަމުގަ ވާނަމަ އެއީ ކުރިން ދެންނެވި ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން އިމްތިޙާނު ކުރެއްވުމާ އަދި އެހެން ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން އެ ކުރާ ކަންތައްތަކުގެ ހައްތާ އޭގެ ނުބައިކަން ހައްތާ އެމީހުންގެ މައްޗަށް ހައްތާ އިތުރު ކުރެއްވުމަށްޓަކާ އެފަދަ ކަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވަނީ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި ދުނިޔޭގަ ނުބައިކޮށް އުޅޭ މީސްމީހުން އެފަދަ މީސްމީހުން ނުބައިކޮށް އުޅުނީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް އެމީހުންގެ ނިޢުމަތްތައް އިތުރުކޮށްދެއްވާނެ. މި ބައެއް ފަހަރު އަޅުގަނޑުމެން ހިތަށް އަރާ މިސާލަކަށް ހާދަ ނުބައިކޮށް އުޅޭ މީސްމީހުން ހާދަ އަރާމާ އުފަލުގަ އުޅެނީ. އެ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ނިޢުމަތްތައް އިތުރުކޮށްލާ. އެއީ އެމީހުން ހައްދާ ފާފަތަކުގެ ތެރެއަށް އެކަންކަމުގެ ސަބަބުން އެމީހުން އެދަނީ ވަދެގެން ހައްދާ. އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްލިއަކަށް އެމީހުންގެ އެ ހިއްޕެވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ކިބައިން ހިއްޕަވާނެ. އާދެ، އަޅުގަނޑުމެން މިވަގުތު ކުރިއަށް މިގެންދަނީ 29 މިނެޓުގެ 11 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ތިބޭފުޅުން މިހާރު ޖަމިއްޔަތުއް ސަލަފްގެ އިންޓަރނެޓް ރޭޑިއޯ، ރޭޑިއޯ ސަލަފުން އިވިވަޑައިގަންނަވާނެ. އޭގެ އިތުރުން ޖަމިއްޔަތުއް ސަލަފްގެ ފޭސްބުކް ޕޭޖުން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މިއިންނެވީ އައްޝައިޚް މުޙައްމަދު ސިނާން. މިރޭގެ ޚާއްޞަ މައުޟޫޢަކަށް ހަމަޖެހިފަ މިއޮތީ ރިބާގެ ހިތި ނަތީޖާ. ޝޭޚް، އަޅުގަނޑުމެންގެ ވަގުތު ހަމަވާން 8 މިނެޓު ހުރި އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ރިބާގެ ހިތި ނަތީޖާ މި މައުޟޫޢުގަ ޝޭޚް އަދިވެސް ހަމަ އިތުރަށް މައުލޫމާތު. އާދެ، މި ކުރިން ދެންނެވި ފަދައިން މިސާލަކަށް ވަޢީދުގެ މި ރިބާގެ މުޢާމަލާތް ކުރާ މީހުންނަށް އެކަމުގެ ވަޢީދު އައިސްފަވޭ ވަރަށް ގިނަ ޙަދީޘްތަކުގަ، ވަރަށް ގިނަ އާޔަތްތަކުގަ. އޭގެ ތެރެއިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައި މި އެންމެ ބޮޑެތި ފާފާގެ ތެރޭގަ ހިމެނިގެން ދާ ކަމެއް ކަމުގަ މި އަދި ރިބާގެ އަދި މުޢާމަލާތް ކުރުމަކީ. އެއީ ހަލާކު ކުރަނިވި ފާފަތަކެއް ކަމުގަ. އެއީ ހާއްސަ ގޮތެއްގަ މުޖުތަމަޢު ވެސް އޭގެ ސަބަބުން ހަލާކުވެގެން ދާނެ. އަދި ހަމަ އެފަދައިން އެތައް ބައެއްގެ މި އަދި މުދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ބަރަކާތް އަދި ނިކުޅިގެން ދާނެ ކަމެއް އެކަމުގެ ސަބަބުން. އަދި ހަމަ އެފަދައިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައި އެކަލޭފާނު ހުވަފެންފުޅުގަ ފެނިވަޑައިގެންނެވި ކަމުގަ މި ލޭގެ ކޯރެއްގެ ތެރޭގަ މީހަކު މި އޮންނަނީ ފަތަފަތަ. އެ ކޯރުގެ އެއްފަރާތުގަ މި ހުންނަނީ މީހަކު ގާތަކެއް އެއްކޮށްގެން. ދެން އެ ކޯރުގަ ވާ މީހާ މި އަންނަނީ ފަތަމުން ފަތަމުން މި އަންނަނީ ވަރުބަލިވެގެން މި އަންނަނީ އެ ކޯރުން އަރަންވެގެން. އަންނަ ހިނދުގަ އެ ކޯރުގެ އައްސޭރީގަ މި ހުންނަ މީހާ މި ހަދާ ގޮތަކީ ގާގަނޑެއް އެއްލަނީ. އެއްލުމާ އެކީ ގޮސް އެ ގާގަނޑު ގޮސް އެ މީހާ އަނގަތެރެއަށް ވަދެގެން މިދަނީ. ދިޔުމާ އެކީ އަނެއްކާވެސް އެ މީހާ އަނެއްކާވެސް ހުރި ތަނަށް އަނެއްކާވެސް މިދަނީ އެނބުރި ރުޖޫޢަވެގެން. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭފާނު ހުވަފެންފުޅުގަ އެކަލޭފާނާގެ ވަޑައިގެންނެވި ދެބޭކަލުން، އެ ޙަދީޘް ވަރަށް ދިގު ޙަދީޘެއް، ވަރަށް ގިނަ ވާހަކަތައް އައިސްފަވާ ޙަދީޘެއް. އެ ޙަދީޘްގެ ފަހު ބައިގަ އަދި ދެބޭކަލުންނަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކީގަ އެ ހުވަފެނުގަ އެކަލޭފާނާ އެކީ ވަޑައިގެންނެވި މި ޖިބްރީލްގެފާނާ އަދި ހަމަ އެފަދައިން މީކާއީލްގެފާނު. އެބޭކަލުންނަށް މި ސުވާލު ދަންނަވަނީ އެ ކާކުތޯއޭ؟ އެ ކާކުތޯއޭ އެހެން އެ ވަނީ؟ ދެން އަދި އެބޭކަލުން ބަޔާން ކުރެއްވި އެއީ އަދި ރިބާ ކައި އުޅޭ މީހާ. މާނަ ދުނިޔޭގަ އުޅޭއިރު ރިބާ ކައި އުޅޭ މީހާ އޭނާ ޤިޔާމަތާ ހިސާބާ ޖެހެންދެން އެ ޙާލަތުގަ އޭނަ ވާނީ. މާނައަކީ އަބަދުވެސް އޭނަ ފަތަފަތާ އެ ކަނޑުގަ ފަތަފަތައި އަބަދު އޭނަ ވާނީ. އެހެންކަމުން އެއީ ކަށްވަޅުގަ ލިބޭ ޢަޛާބެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ޢަޛާބެއް އެއީ އަދި ރިބާ ކައި އުޅޭ މީހުންނަށް. އަދި އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ﷲ އާ އިލާހުގެ ރަސޫލާއާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް ތައްޔާރުވާން އެ އިލާހު އަންގަވާފަވާ މީހެއް އެއީ އަދި ރިބާ ކައި އުޅޭ މީހާ ވާކަން. މި ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވާފައި ކީރިތި ޤުރުއާނުގަ، "فأذنوا بحرب من الله ورسوله." އެފަދަ މީހަކު ތައްޔާރު، މާނައަކީ ރިބާ ކައި އުޅޭ މީހުން އެފަދަ މީސްމީހުން ތައްޔާރުވާށޭ ﷲ އާ އިލާހު ރަސޫލާއާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް. އެހެން މީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އިނގޭ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދެކޮޅަށް އަޅުގަނޑު ތެރެއިން މީހަކު ހަނގުރާމަ ކުރުމަކީ އެއްވެސް ހާލެއްގަ ކުރެވޭނެ ކަމެއް ނޫން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ބަޔާން ކުރައްވާފަ ހަގީގަތު ރިބާގެ މުޢާމަލާތް ކުރުމަކީ އެއީ ﷲ އާ ދެކޮޅަށް ހަނގުރާމަ ކުރުން ފަދަ ކަމެއްގެ ގޮތުގަ. ޝޭޚް، މި ތިބޭނެ ދެއްތޯ މިސާލަކަށް ހަމަ އެ ކަމުން ސަލާމް ވާން ނޫނީ ވާހަކަ ހުއްޓާލަން ބޭނުންވާ މީހުން ހަމަ އެ ތިބޭނެ ދެއްތޯ މިސާލަކަށް އެކަން އެނގިގެން. ދެން މިސާލަކަށް ވިޔަފާރި މިހިރީ ވަރަށް ބޮޑަށް ފުޅާވެފަ ނޫނީ ވާހަކަ ކޮންމެސް އެހެން ކަމެއް އޭނަގެ އެ ނެގި ލޯނު ވަރަށް ބޮޑަށް ފުޅާވެފަ މިހިރީ. ދެން އޭނަ އެކަމަކު ވިސްނިއްޖެ ކަނޑައެޅިގެން ދީނުގަ ޙަރާމް ކަމެއް ކަމާ މިކަން ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް މުސްލިމެއްގެ ހައިސިއްޔަތު. ކޮބާ ދެން އެމީހުންނަށް އޮތް ފުރުސަތަކީ؟ އާދެ، އެފަދަ ބޭފުޅުން ކުރިން ދެންނެވި ފަދައިން ނޭނގުމުގެ ތެރެއިން އެފަދަ ކަމެއް ކުރެވިފަވާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގަށް ރުޖޫޢަވެ، އެކަމުން މީހާ ބަރީއަވުން އޮތީ. ދެން އެ ކުރިން ކުރެވިފަވާ ކަމެއް ހިސާބުން އެ ދިޔައީ. އޭގެ ބަދަލުގަ ﷲ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާވެ، އަދި އެފަދައިން އެކަމާ ވިއްދާ މި ޞަދަޤާތް ކުރުން ފަދަ އެހެން ވެސް ހެޔޮ ކަންތައްތަކުގަ މީހާ ޝާމިލްވެ ހުރުން މިކަމުގަ އޮތީ. ދެން މިސާލަކަށް ބައެއް ފަހަރަށް ކުރޭ އެފަދަ ލޯނެއް ނަގާފަ ވެއްޖެ ކަމުގަ ވާނަމަ، ދެން އެ ލޯނު ހަމަ ދައްކަންވީތޯއޭ؟ ދެން ކޮންމެއަކަސް އޮތީ ނެގިފަ. އެހެން ވެއްޖެއްޔާމު ދެން ޖެހޭނީ ދައްކަން ޖެހޭނީ އެހެން ބައެއްގެ ހައްގެއް. އަދި އޭގެ ސަބަބުން އެ ނުދައްކައިފި ކަމުގަ ވާނަމަ އޭގެ ސަބަބުން ގެއްލުންތައް އަންނާނެ މީހާޔަށް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މި މީހާ އެ ފައިސާ ދެއްކުމަށްފަހު އެކަންކަމުން އެއްކޮށް ބަރީއަވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާވެ، ﷲ މަގަށް ރުޖޫޢަވީމަ ހިސާބުން ފުދިގެން ދާނެ. އެހެންވީމަ މި ތައުބާ ވުން ހަމައެކަނި އެކަމެއް ނިމޭ، ބައެއްގެ ހައްގުތަކެއް ހުރެފިއްޔާ އެކަމު އަދާ. މާނައަކީ މިސާލަކަށް ލޯނެއް ނަގާފި، އެ ލޯނު ކޮންމެއަކަސް އަދާކުރަން ޖެހޭ ނޫންތޯ؟ މިސާލަކަށް ބެންކަކުން ލޯނެއް ނަގާފަ އޮތީ. އެހެން ވެއްޖެއްޔާމު އޭނަ މި ވިސްނުނީ ލޯނު ނަގާ އެ ބޭނުން ކުރި ފަހުން. އެހެން ވެއްޖާ ދެން ވާނެ ގޮތީ ދެން މިހާރު ދެން ޖެހެނީ ދައްކަން. މި ނުދައްކައިފި ކަމުގަ ވާނަމަ، އޭނަ އެ މޯގޭޖް ކޮށްފަވާ އެއްޗެއް، ރަހުނު ގޮތުގަ ބަހައްޓާފަވާ އެއްޗެއް އޭނަ ކިބައިން ނަގާނެ. އޭނައަށްވެސް އެކި އުނދަގޫތައް އަންނާނެ. އެހެންވެ އޭގެ ބަދަލުގަ އެ ދެއްކުމަށްފަހުގަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ ދެއްކުމުގެ ކުރިންވެސް އޭނަ އެކަންކަން އެނގުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގަށް ރުޖޫޢަވެ ހެޔޮ ޢަމަލުތައް ކުރީމަ ހިސާބުން ފުދިގެންދާނެ. އާދެ، މިވަގުތު ކުރިމަދަނީ 29 މިނެޓުގެ 11 ވަނަ ޕްރޮގްރާމަށް. އަދިވެސް ހަމަ އެބައިން 3 މިނެޓް އިނގޭތޯ. ހަމަ ނިންމާލަން ކޮންކަހަލަ ނަސޭހަތެއް ބޭނުން؟ ވަރަށް ބޮޑު ނަސޭހަތެއް ބޭނުން މި ތިބެނީ. އާދެ، ހަގީގަތުގަ މި ކުރިން ދެންނެވި ފަދައިން މި ބަޔާންވެދިޔަ ވާހަކަތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ބަޔާންވެ ދާއިރުގަ، އާދެ، ރިބާގެ މުއާމަލާތް ކުރުމަކީ މީ ވަރަށް ބޮޑު ފާފައެއް ގޮތުގަ މި ވާ ކަމެއް. އަދި އެފަދައިން އެއީ ބޮޑެތި ފާފާގެ ތެރޭ ހިމެނިގެންދާ ކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެން އޮތީ މިފަދަ ކަންތަކުން އަޅުގަނޑުމެން ދުރުހެލިވެ، އަޅުގަނޑުމެން އެއްކިބާވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގަށް ރުޖޫޢަވެ، އަޅުގަނޑުމެންގެ އަމިއްލަ އެދުންތައް އިސްކުރުމުގެ ބަދަލުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ވޮޑިގެންވާ ގޮތުގެ މަތީގަ އަޅުގަނޑުމެން ހޯދާ ފައިސާއެއް އެ ޙަލާލު ގޮތުގަ އަޅުގަނޑުމެން ހޯދުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ކަންތައް ﷲ ސުބްޙާނަހޫ ނަހީ ކުރައްވަވާ، އަދި އެފަދައިން ﷲ ސުބްޙާނަހޫ ޙަލާލު ކުރައްވާފަވާ ކަންތައް ޙަލާލު ކުރައްވާފައި ވަނީ، އަޅުގަނޑުމެންނަށް އެކަންކަމުގެ ދުނިޔަވީ ގޮތުން ވެސް އަދި އެފަދައިން އުޚްރަވީ ގޮތުން ވެސް ލާބަޔާ މަންފާ އެކުލެވިގެން ވާތީ. އެހެންކަމުން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު ނުވަތަ އަޅުގަނޑުމެންގެ ހަވާ ނަފްސު އެދޭކަން އިސްކުރުމުގެ މި އެފަދަ ކަންތައްތައް އިސްކުރުމުގެ ބަދަލުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާވޮޑިގެންވާ ގޮތުގެ މަތީގަ ހޯދާ ފައިސާއެއް، އެ ހޯދާ ފައިދާއެއް ހަގީގަތުގައި އަޅުގަނޑުމެންނަށް އޭގެން މާ ބޮޑަށް މަންފާ ކުރާނެ އެއްޗެއް އެއީ ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް. މި އަދި އެފަދައިން އެކަމުގެ ސަބަބުން އެ ޙަލާލު ގޮތުގަ ރަނގަޅު ގޮތުގަ މުއާމަލާތް ކޮށްގެން، މި ރަނގަޅު ގޮތުގަ ވިޔަފާރި ކަމުގަ ވީނަމަވެސް އަދި އެހެންވެސް މުއާމަލާތްތައް ކޮށްގެން އެ ހޯދާ ފައިސާއިން ހޯދާފި ކަމުގަ ވާނަމަ، ތިމާގެ މުދަލުގެ ބަރަކާތް ލައްވަވާ، ތިމާގެ އަހުލުންނާ ގެދޮރާ، ތިމާގެ އެހެންވެސް ތަކެތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ސަބަބުން ބަރަކާތް އަދި ލައްވަވާނެ. އަދި އެފަދައިން ﷲ ސުބްޙާނަހޫ ޙަރާމް ކުރައްވާފަވާ ތަކެތި ކައިބޮއި އުޅުމަކީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަވުމަށް ހުރަސްއެޅޭނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ދެން މިސާލަކަށް ދުޢާކޮށްފަ ދުޢާ އިޖާބަ ނުވޭ ބުނީމަ، އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން ދުޢާ އިޖާބަވުމަށް އޮންނަ މި ސަބަބުތަކުގަ އަޅުގަނޑުމެން ނުހިފާ ދުޢާ އަދި ކުރިކަމުގަ ވީނަމަވެސް، އޭގެ ސަބަބުން އެ ދުޢާތައް އިޖާބަވެގެނެއް ނާންނާނެ. އޭގެ ތެރެއިން ދުޢާ އިޖާބަވުމަށް ހުރަސްއެޅޭ އެއްކަމެއް އެއީ، މި އަދި ތިމާ ކައިބޮއި އުޅޭ ތަކެތި، ތިމާ ލައި އުޅޭ ތަކެތި، ތިމާ ގެންގުޅޭ ތަކެތި އެއީ ޙަރާމް ތަކެތި ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ އެކަންކަމަށް ހުރަސް އެޅިގެން އަންނާނެ. އެހެންކަމުން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާވޮޑިގެންވާ ގޮތުގެ މަތީގަ ހެޔޮ ރަނގަޅު އެއްޗެއް އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރުގަ އެ ހޯދާފި ކަމުގަ ވާނަމަ، އެކަމުން އަޅުގަނޑުމެންނަށް މަންފާ ލިބޭނީ. އިސްލާމް ދީނުގެ އެއްވެސް ހާލެއްގަ މަނާ ކުރަނީކީ ނޫން އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތައް ކުރުމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދައްކާ ދެއްވާފައި ހުއްދަ ރަނގަޅު މޮޅެތި ގޮތްގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް ދައްކަވާ ދެއްވާފަ. މި އަޅުގަނޑުމެން ފައިދާ ޙާޞިލް ކުރާނެ ގޮތްތަކާ، އަދި އެފަދައިން އަޅުގަނޑުމެން ފައިސާ މި އަޅުގަނޑުމެން އިތުރު ކުރާނެ ގޮތްތަކާ، މި ހުރިހާ ކަމެއް ވަނީ ބަޔާން ކޮށްދެއްވާފަ. އެހެންކަމުން އަޅުގަނޑުމެން މައްޗަށް އޮތީ ކޮބައިކަން ﷲ ސުބްޙާނަހޫ ޙަރާމް ކުރައްވާފަވާ ކަންތައްތަކީ، އަދި އެފަދައިން އެއިލާހު ޙަރާމް ކުރައްވާފަވާ ކަންތައްތަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާ ވިސްނުން، އެކަން އަޅުގަނޑުމެން އުނގެނި ދަސްކުރުން. އެއީ އަޅުގަނޑުމެން މުޢާމަލާތްތައް ކުރާއިރުގަ، މުޢާމަލާތުގެ ތެރެއަށް ވަންނައިރުގަ، އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާވޮޑިގެންވާ މުޢާމަލާތްތަކާ، އަދި އެފަދައިން އެއިލާހު ޙަރާމް ކުރައްވާފަވާ މުޢާމަލާތްތައް. އެފަދަ ކަންތައްތައް މި އުނގެނި ދަސްކުރުމަކީ އެއީ ވާޖިބުވެގެންވާ ކަމެއް ގޮތުގަ ވެގެންދާނެ. އާދެ، އަޅުމެންގެ ދުޢާއަކީ އަޅުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އާދެ، މިރޭ ކުރިން މިދީ 29 މިނެޓުގެ މި ސިލްސިލާގެ 11 ވަނަ ޕްރޮގްރާމް. މިރޭ އަޅުމެންގެ ވަގުތު ހަމަވުމުން ނިންމާލަން. މިރޭ އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ ބައިވެރިވެވަޑައިގަތީ އައްޝައިޚް މުޙައްމަދު ސިނާން. އާދެ، ރިބާގެ ހިތި ނަތީޖާ މިރޭ ކުރިން މިދީ. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް މި 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.